look at you and it's easy to see. ரிஸ்க் எடுக்கறலாம் எனக்கு ரஸ்க் சாப்பிடுற மாதிரி. ஏய் இப்போ என்னடா பிளான்ல இருக்க நீ? Sing in the rain. ஆரம்பிச்சாண்டா. I am flying in the rain. I am flying. என்னடா லுக்கு? I am trapped. ஆரம்பத்துல இருந்தே ராங்கா போய்கிட்டு இருக்கு. ரணரணமா ஆயிரும். யாருக்கு? யாருக்கோ. வேணா வலிக்குது, அழுதுருவேன். ஆரம்பிச்சாண்டா. கண்ணாயிரம் அந்த வெப்பன் சரி. പിന്നെ ഇങ്ങനെയൊന്നും അല്ലടാ. എടേ ഇത് നമുക്കിന്ന് പോണ്ടേ? യൂ എന്റെ ഒരു കൈ എവിടെയാടേ? രണ്ടൂന്ന് കൈയായിട്ട് വന്നേണ്. ഞാൻ പോവൂല. നിന്നോട് പോകാനല്ലേ പറഞ്ഞത്? ഞാൻ പോവൂലെന്നാലും ഞാൻ ആദ്യം നിന്ന് കിണക്കുന്നത് കണ്ടില്ലേ? അത് ചോദിക്കണേ. ചോദിച്ചു പാവം ഞാൻ പോകുന്നു. ബൈ ബൈ.